โอ้ มีอยู่ครับ มีอยู่ สวัสดีครับผม บ่าวยุทธคนมักหาครับ พ้อกันมื้อค่ำๆ ครับ มื้อนี้ค่ำมืดแล้วครับผม ตะเว็นตกดินแล้ว แต่ก็บ่ทันได้ว่าสิมืดปานใดครับ มายามรอบผม มายามรอบ โอ้ บ่ได้มาหลายมื้อครับผม มันบ่มีเวลาครับผม มื้อนี้ก็เลยได้มาค่ำๆ ครับ บ่รู้ว่าสิหมานบ่หมานนะครับเด้อ ไปครับผม ไปลุ้นนำกันครับ นี่เร็ว ใกล้ฮอดแล้ว เดี๋ยว ใกล้ฮอดรอบแล้ว โอ้ย น้ำเย็นครับ เอ้ย น้ำนี่ มันสิเข้าหนาวแล้วครับผม น้ำเย็นจ่อยเลยครับ ไปเบิ่งรอบเฮา สิเป็นจั่งใด มากับมาค่ำๆ นี่ครับผม รอบอยู่นี่ เอ้า คือออกมานอกเลย เอา มีปลาตัวนี้ มีปลา มีปลา ปลาหยัง ปลาเขาครับ ปลาเขา ไปละ โอ้ย เห็นตัว โอ้ ปลาไหนไง ปลาไหนไง ปลาไหนไงอีกแล้วครับ มื้อนั้นกับปลาไหนไง มื้อนี้กับปลาไหนไง โอ้ สุดยอดครับผม รุ่นเดียวกันเลยกับมื้อนั้น รุ่นเดียวกันเลย บักแห่ครับผม พูดอะ โอ้ หมานอยู่ หมานอยู่ เดี๋ยว เอาใส่ถุงก่อนครับ เอาใส่ถุงก่อน ปลาไหนมีแต่รุ่นนี้ครับเนาะ วะ เรียบร้อยครับผม หลังนั้น หลังแรก ปลาไหนเขาครับ ไปลุ้นหลังที่สองครับผม ไปลุ้นอีกหลังหนึ่ง มาค่ำครับ นี่มาค่ำ แต่กะหมานคือเก่าแล้วครับเนาะ หลังแรกกะหมานแล้ว ปลาไหนไง เขาหลังเก่านั่นแหละครับ หลังมื้อนั่นแหละ ปลากับปลารุ่นเดียวกันนะ ที่ปลาฝูงเดียวกัน หมู่เดียวกันครับผม เดี๋ยวไปลุ้นอีกหลังหนึ่งครับ นี่ครับ เราห้อยอยู่นี่เนาะ นี่ครับผม นี่ปลาวะ โอ้ มีอยู่ครับ มีอยู่ นั่นนั่นนั่น เห็นละ เดี๋ยวนะครับ โอ้ย มือเดียว มือเดียว อีกมือหนึ่งจับกล้องอยู่ ปลาไหนอีกแล้วครับ ปลาไหน ปลาไหน ปลาไหนคือกัน หมานปลาไหนครับมื้อนี้ สองตัวเลยมื้อนี้ ครั้งละตัวครับ ตัวนี้อยากน้อยกว่าตัว ตัวน้อยครับ น้อยกว่าหั้นจักหน่อยอยู่ โอ้ อย่าดิ้น อย่าดิ้น นี่ครับผม ตาแดงจึ่งๆ ครับ ตัวนี้ก็งามๆ นี่ครับผม ใส่ถุงก่อน เสร็จแล้วครับผม เสร็จแล้ว สองหลัง เดี๋ยวไปสรุป ไปเบิ่งผลงานครับผม ไปเบิ่งผลงานเนาะ ไปเบิ่งผลงานชัดๆ ครับผม สองตัว ตัวใหญ่ส่ำใดครับ ไปครับ ครับผม ขึ้นมาฮอดรถแล้วครับ นี่เนาะ ผลงานครับผม ปลาไหนสองตัวครับผม ตัวใหญ่อยู่ครับ ตัวใหญ่อยู่ ปลาดุก ปลาดุกตัวหนึ่งครับผมนี่ ปลาดุกตัวใหญ่เติบอยู่เด้อ ปลาดุกนี่ได้ตอนมายามรอบ ทีแรกมันมีคนเกาหลีนั่งซิดเบ็ดอยู่ครับ ก็เลยไปซิดเบ็ด ไปซิดเบ็ดเล่นถ่า ถ่าให้เพิ่น ไอ้คนเกาหลีเพิ่นกลับบ้านครับผม ก็ได้ปลาดุกตัวหนึ่งตอนซิดเบ็ดครับ แล้วก็มายามรอบอีกสองตัวครับผม หมานอยู่นะครับเนาะ หมานอยู่ คือเก่าแล้วครับผมเนาะ แล้วคลิปนี้ก็ลาไปก่อนครับผม พ้อกันใหม่คลิปหน้าครับผม สวัสดีครับ